안녕하세요. 뮤직TV 남규리입니다. 여러분들 잘 지내셨어요? 오늘은 커뮤니티에 올려놨죠. 수소 마스크팩. 아마도 지금 온 세상이 수소는 마스크팩이 아니라 화장품뿐만이 아니라 뷰티계에 아마도 뷰티, 건강, 음식, 수소를 기반으로 많은 것들이 속속들이 나오고 있는데 세상의 원소 중에서 가장 입자가 작아요. 그러다 보니까 아무래도 입자가 커서 피부 진피까지 들어갈 수 없는 데 비해서 수소 같은 경우에는 진피까지 들어갈 수 있을 만큼의 작은 입자를 가지고 있습니다. 그럼에도 불구하고 이 수소를 가지고 화장품을 개발하지 못하는 이유는 수소가 워낙 분자 구조가 특별해서 조금만 잘못하면 깨져버리기 때문에 이 수소를 기반으로 화장품을 만드는 게 꽤나 어렵다고 합니다. 이 마스크팩 하나가 나오는데도 엄청 긴 시간이 걸렸고요. 특히나 마스크팩 같은 경우에는 여기에 수소 앰플이 들어가 있고요. 여기에는 대나무 시트지를 이용한 앰플이 들어가 있습니다. 그래서 바르고 첫날 솔직히 한 번만 바를 때도 느낄 수 있지만 한 번보다는 두 번이 되고 세 번이 되면 여러분들 피부에 탄력과 미백과 그 다음에 이 멜라닌 색소가 사라져 간다라는 하얀, 물론 미백이겠죠. 그리고 쫀득쫀득함을 느낄 수 있어요. 그리고 피부가 화사해집니다. 일단은 수소 마스크팩을 바르면 이 아이가 바르면 느낌이 달라요. 저는 개인적으로 시트지를 좋아하지 않습니다. 그래서 천연팩이 아닌 일회용 팩을 거의 안 하거든요. 아마도 이것뿐만이 아니라 제가 예전에 천연팩을 할 때도 그 얘기는 했었을 겁니다. 그래서 팩을 위에다가 깔고 바르는 것도 덧바르는 것도 안 하는 편이거든요. 왜냐하면 그 시트지에 있는 거 느낌이 싫어요. 그리고 마르고 나면 약간 가재 같은 그 느낌이 싫어서 안 하는데 이 아이 같은 경우에는 대나무 시트지를 이용했습니다. 제가 시트지를 쓰는 건 또 하나 딱 있어요. 스피큘에서 나오는 셀룰로스 코코넛 오일 안에 흰 걸로 만드는 그 팩도 하고 나면 굉장히 부드럽고 괜찮거든요. 아마도 팩을 하는 데 있어서 다른 것보다는 팩에 있어서는 조금 예민하고 민감하다고 얘기를 할 수가 있을 겁니다. 민감하지는 않는데 아무거나 하지 않는다는 거. 근데 이 아이는 딱 처음 쓰면서 와 이거 뭐지? 이거 진짜 좋은데? 이거 소개해도 될 것 같은데 그 느낌을 받았거든요. 대나무 시트지를 이용한 팩이라서 일단은 수분을 오랫동안 머금고 있어요. 이 하나 팩을 하고 나면 12시간 동안 피부가 촉촉함, 탄력과 보습을 그대로 유지할 수 있는 팩입니다. 여러분들 제가 아무리 많은 얘기를 해봐도 써보지 않으면 알 수 없는 거라서 여기 같은 경우에는 수소 앰플에는 물이 들어가 있지 않습니다. 정제수도 들어있지 않습니다. 지금 이 수소가 가져다 주는 게 제일 좋은 것 항산화, 피부를 넓지 않게 만들고 노화를 더디게 해준다는 거, 그리고 활성산소 제거에 굉장히 효과가 있습니다. 활성산소는 나쁜 산소를 의미하겠죠. 우리 피부나 우리 속도 마찬가지로 나쁜 환경에 의해서 피부가 늙고 노화하고 우리 몸도 건강을 잃고 다른 나쁜 세포들이 우리 몸을 침범하겠죠. 지금 수소가 뜨고 있는 이유 중에 하나 활성산소를 제거하고 그 다음에 우리 피부를 빨리 늙지 않도록 젊어질 수는 없겠죠. 젊어질 수는 없겠지만 더 이상 노화하지 않도록 도와주는 거 수소 앰플 팩입니다. 프리미엄 수소 앰플 마스크팩입니다. 이 지금 수소를 기반으로 나오는 화장품 중에 제가 알기로는 이너밀리언 이 제품보다 더 좋은 건 아직까지는 없는 듯 합니다. 화장품이야 앰플이야 에센스야 엄청 수두룩 빽빽하게 나와가 있죠. 특히나 마스크팩 같은 경우에는 더 많이 나와 있습니다. 근데 이렇게 대나무 시트지를 이용해서 수소를 앰플로 나와 있는 것 제가 알기로는 아직까지 없습니다. 설령 나온다 해도 이 제품만큼 이 제품보다 더 좋은 제품이 나온다라는 보장도 없습니다. 좋은 화장품, 좋은 건강기능식품, 비타민C 진짜 이런저런 오만때만 글을 다 갖고 있다고 하지만 아직까지 제가 수소를 기반으로 한 화장품을 소개해드린 적은 없습니다. 여러분들이 써보시면 아시겠지만 처음에 바를 때는 약간 오일리한 느낌이 있어요. 이건 뭐지? 기름이 왜 이렇게 많지? 수소를 깨뜨리지 않기 위해서 수소 분자가 살아있도록 그래서 우리 피부 진피까지 갈 수 있도록 도움을 주기 위해서 이용한 거거든요. 근데 그 오일리한 느낌이 오랫동안 있는 게 아니라 신기할 정도로 쏙 스며듭니다. 신기할 정도로 쏙 스며들었던 그 앰플이 나중에
발산될 때 피부를 좀 더 쫀득쫀득하고 화사하게 빛나게 만들어주는 역할을 하는 거거든요. 여러분들이 사용해 보셨던 분들도 있고 아직 사용해 보지 못하신 분들도 있는데, 사용하게 된다면 왜 미친 팩이라고 표현을 했을까? 왜 하고 나면 또 하고 싶다고 얘기를 했을까? 그 느낌을 아마 여러분들 스스로가 느낄 수 있을 겁니다. 이걸 그냥 일반 연어 팩처럼 이거 그냥 짜서 얼굴에 바르고 득지득지 해가 있다가 그냥 이 마스크팩 시트 바르고 별 생각 없이 TV 본다고 누워있거나 별 생각 없이 유튜브 본다고 앉아있어도 뭔가 모르게 이건 뭐지? 약간 다른 것 같다? 이거 틀리네? 라는 느낌을 받을 수가 있어요. 이렇게 당겨 올라가는 느낌이 표시가 나요. 뭔가 모르게 한쪽이 좀 더 가고 좀 더 가고 입이 실룩실룩 꼭 중주파 디바이스를 이용하는 것처럼 피부가 느껴지거든요. 근데 그거 이거 팩 한 번 했다고 해서 이렇게 축 처져 있던 피부가 이렇게 딸락 올라가지는 않을 거잖아요. 근데 이 아이를 계속해서 하다 보면 몰라보게 달라집니다. 그리고 또 누가 물어보셨는데 이거 수소팩 하고 난 뒤에 세수해야 되나요? 아니요, 세수하는 거 아닙니다. 그냥 떼어내고 남아있는 앰플 얼굴에 바르고 스며들도록 토닥토닥 두드려주고 그냥 주무시면 돼요. 근데 나는 그 위에 랩핑크림을 바르고 싶다. 바르면 더 좋죠. 수소 앰플이 피부에 쏙 들어가 있는데 진피까지 들어가 있는 피부가 좀 더 빠져나가지 않고 공기 중에 분해되지 않고 그게 피부 속 깊이 더 오랫동안 들어갈 수 있도록 랩핑크림이 막아주겠죠. 그리고 또 물어보죠. 이거하고 다른 스킨로션 앰플 발라도 되나요? 물론 발라도 됩니다. 이 아이를 바르고 마스크팩이기 때문에 보통은 우리가 팩을 하고 나면은 팩 떼고 그 다음 그 위에 남아있던 에센스 토닥토닥 해갖고 집어넣고 크림이나 바르고 크림 바르거나 아니면 그냥 주무시거나 그러잖아요. 똑같은 거기 때문에 그 위에다가 여러분들 스킨로션 에센스를 발라도 되고요. 전혀 상관없고, 대신 이 아이는 제가 이렇게도 저렇게도 많이 써봤는데 일단 세수를 하고 나면 토너를 얼굴에 먼저 뿌려줍니다. 그리고는 그 토너가 어느 정도 흡수되고 나면, 물론 미스트도 마찬가지고요. 흡수되고 나면 이 아이를 뜯어서 얼굴에 바릅니다. 얼굴에 바르면은 오일리한 느낌이 있어요. 오일리한 느낌이 있으면서 처음에는 약간 뜨거운 듯 했다가 시트지를 얹어놓고 있으면은 쿨링감이 옵니다. 그 시원한 느낌이 피부를 쫀쫀하고 탄력있게 만들어주거나 그런 느낌이 들 정도로, 여기 보면 25분 있다가 마스크팩을 떼내면 된다고, 시트지를 떼내면 된다고 되어 있거든요. 25분보다 조금 더 있어도 되고 조금 덜 있어도 됩니다. 그럼 떼내고 나면, 마르고 나면 떼내고 그 위에다가 남아있는, 여기에 들어있는 앰플이 꽤나 많습니다. 그리고 앰플을 사용하기 전에는 시트지를 사용하기 전에 흔들어서 여기에 들어있는 앰플이 대나무 시트지에 골고루 흡수될 수 있도록 한번 흔들어서 자리를 잡아서 사용을 하십시오. 물론 시트지에 잘 묻어 있겠지만 워낙 많은 앰플이 들어있기 때문에 밑바닥에 있을 수도 있거든요. 그러면 이렇게 흔들어서 피부에 바르고 나중에 25분 지나고 25분 30분이 지나고 떼어낼 때는 그냥 떼서 버리지 말고 각질 제거에 도움이 됩니다. 여기에 들어있는 팩의 성분이 각질 제거에도 도움이 되거든요. 물론 얼굴에도 당연히 도움이 되죠. 그냥 버리기 아까우니까, 에센스가 다 날아간 거 아니니까. 여러분들 손등이나 발 뒤꿈치, 발바닥에 문질문질 해주면 각질이 제거되면서 피부가 화사해지거든요. 그러니까 그렇게 사용을 하시고 각질 제거에 굉장히 도움이 되거든요. 그러니까 한번 닦고 버리세요. 그냥 버리지 말고. 그리고 남아있는 에센스 얼굴에 듬뿍 바르고 그리고는 마무리를 하고 주무시면 됩니다. 이렇게 좋은 수소 팩 가격은 얼마인가요? 한 통은 5개가 들어가 있고요. 한 통은 5개가 들어가 있고, 이거 한 통은 소비자가 5만원입니다. 지금 이펙티비 특별 공구입니다. 21일까지 진행이 됩니다. 오늘부터 21일까지 이 수소 마스크팩 한 통에는 팩이 5개가 들어가 있습니다. 5개가 들어가 있고, 이 5개가 들어가 있는 팩 한 통은 소비자가 5만원이고요. 지금 이펙티비 특별 공구 가격으로는 53% DC를 해서 23,500원입니다. 한 통은 23,500원이고요. 한 통에는 택배가 있습니다. 세 통을 구매하시면 15만원짜리가 55% DC를 합니다. 67,500원이고요. 6박스를 구매하시면 30만원, 5, 6, 30, 30만원짜리가 123,000원으로 59% DC를 했고요. 이게 회사가 준 구성입니다. 회사가 준 구성이, 그래서 5박스도 아니고 최대한 준 구성이 6박스입니다. 여기서 그만둘 수가 없죠. 어렵게 가지고 나왔고, 수소를 기반으로 지금 공구도 첫 공구이고 수소 기반 화장품도 첫 화장품인데 그냥 6개만으로 하기에는 억울하잖아요. 그래서 회사에다가 의뢰를 해서 가지고 온 게 10박스입니다. 10박스를 10통을 구매하시면
50만원짜리가 15만 1,000원, 무려 70%나 DC를 한 거거든요. 아까 어제 누가 말씀을 하셨습니다. 10박스가 작을 것 같기도 하고 많을 것 같기도 하는데 많으면 선물하면 되지라고 하셨는데 결코 많지 않습니다. 물론 매일매일 해도 되고요. 이틀에 한 개 해도 되고요. 10일에 한 개 해도 되고요. 그건 여러분들이 사용할 수 있는 양만큼 사용을 하시면 됩니다. 대신 매일 사용해도 피부 트러블 절대 없고요. 매일 사용하면 피부가 쫀쫀해지고 탄력이 있고 수분감이 꽉 차 있어서 뭔가 모르게 한번 눌러보고 싶다라는 생각이 들 만큼 뭔가 다른 수소가 가져다주는, 우리 아직까지 수소를 사용해 본 적이 없습니다. 여러분도 저도 다 처음입니다. 수소가 지금 항산화제로서 너무나 뜨고 있어서 건강보조식품에도 엄청 많이 나오고요. 그 다음에 아마도 조금 있으면 뷰티 쪽에서도 화장품 쪽에서도 우르르 캉캉 쏟아져 나오겠죠. 이너밀리언 같은 경우에는 수소를 기반으로 만드는 화장품 중에서는 최고의 회사입니다. 여러분들이 믿고 사용을 하셔도 되고, 아마도 지금 10개를 구매해서 사용을 하시면 공구가 끝나기 전에 나 10박스 더 구매해야지라는 말을 분명히 하실 겁니다. 왜? 제가 쓰고 있는데 하나씩 없어지는 게 아까울 정도거든요. 너무나 정말로 귀한 제품 중에 하나이고요. 여러분들도 단 한 통이라도 구매를 하셔서 그런 인생템의 기분을 한 번쯤 느껴보셨으면 좋겠습니다. 여러분들의 빛나는 내일을 응원합니다. 여러분 사랑합니다.